เลยค่ะ อุระ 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 ยิ้มงามๆ ตัวลูก จั่งสิมีพี่ๆ เขามาเบิ่ง หาคน หาเขาเบิ่งไหม หาเขาเบิ่ง เดี๋ยวถามก็หลายๆ 12 แล้ว 24 สวัสดีจ้า น้องอุ้มจ้า สวัสดีจ้า น้องอิ๋มจ้า มื้อนี้น้องอุ้มกับน้องอิ๋มสิมากินข้าวเที่ยงเด้อจ้า อยู่ทุ่งนาจ้า ทุ่งนาน้องอุ๋มอิ๋ม อากาศดีบ่ลูก อากาศดีจ้า ดีจ้า เบิ่งข้างหลัง เย็นบ่ลูก เย็นบ่ลูก เย็นคักจ้า เป็นตานอนสำบายให้จ้า อากาศดี บ่ได้พ้อกันโดนแล้วเนาะจ้า น้องอุ๋มอิ๋มคิดฮอด คิดฮอดจ้า คิดฮอดผู้ใดจ้า คิดฮอดเพื่อนเพจจ้า สวัสดีค่ะ น้องอุ๋มอิ๋ม สวัสดีจ้า เอิ้นเอื้อยเขามากินข้าวนำแล้วลูก มากินข้าวนำกันจ้า มีตำบักหุ่งกับตำบักหุ่งแล้วก็ทอดปลาส้มจ้า ทอดปลาส้มแซ่บๆ ไหนแม่ แม่ให้พี่ๆ เบิ่งทอดปลาส้ม ทอดปลาส้มอยู่ ปลาส้มขายอยู่ตลาดเขื่อนจ้า สองสาวได้อิหยังกินล่ะลูก ได้ตำบักหุ่งแล้วกะ โอ้ย ตำบักหุ่ง ตำบักหุ่งแล้วกะทอดปลาส้มจ้า โอเค ข้าวเหนียวได้อีแม่ปั่นให้เนาะ กินข้าวก่อนนะคะ หิวข้าวโดน น่าอร่อยจังเลยอ่ะ อิ๋มอดบ่ได้กินก่อนถ่ายเลยจ้ะ สวัสดีค่ะ 835 คน พี่ๆ สวัสดีค่ะ สวัสดีจ้า อันนั้น 200 จ้า ผู้ใดสิมากินข้าวนำน้องอุ๋มอิ๋มมีบ่จ้า สวัสดีจ้า น้องอุ๋มอิ๋ม ตาแซ่บแท้ ตำบักหุ่งร้านใดจ๊ะ ร้านใดลูก ร้านน้องอุ๋มอิ๋มจ้า แยกออก เห็นครกบ่ข้างหลังน่ะลูก ให้พี่เขาเบิ่งครกพ่วนน่ะ แนวตำบักหุ่ง ตำเองนะคะ ร้านน้องอุ๋มอิ๋มจ้า น่าฮักหลายๆ อยากมีลูกสาว ขอบคุณค่ะ น่ารักจังเลยสองสาว เป็นตาแซ่บ โอ้ แซ่บตัวจ้า อยากนำเด้ โอ้ มากินนำกัน บรรยากาศก็ดีดีจ้า แม่นจ้า ตำบักหุ่งกับทอดปลาส้ม โอ้ย กินบ่จ้า กินอ่างอีกแล้ว ตำบักหุ่งเฮิม หน้านี่หน้าบักหุ่งเฮิม เฮาต้องกินตำบักหุ่งเฮิม บักหุ่งอยู่บ้านน้องอุ๋มอิ๋มหลายๆ จ้า ปลูกเอง ปลูกจ้า กินเพื่อนได้เด้ออีหล่า 1,000 แล้วแม่ จ้า ว้าว ขอบคุณจ้า เบิ่งน้องอุ๋มอิ๋มได้หลายเลยจ้า น่ารักจังเลยลูกสาว ขอบคุณค่ะ ขอบคุณค่ะ สาวปากแว่ น่ากินจังเลย น้องอุ๋ม มากินนำกันจ้า บ่แม่นปากแว่ดอกจ้า ปากปลาแดก จ้า อุ๋มอิ๋มบอกให้อีแม่ใส่ปลาแดกหลายๆ จ้า ก็เลยเป็นปากปลาแดกติลูก จ้า เพิ่นคือฮู้ว่าน้องอุ๋มอิ๋มปากปลาแดก สวัสดีค่ะพี่ๆ ทุกคน มากินข้าวนำน้องอุ๋มอิ๋มจ้า มากินข้าวจ้า ฝากพี่ๆ ติดตามนะลูก ฝากติดตาม ฝากเบิ่งคลิปนะลูก ฝากติดตาม หยุดหยุด ยำให้เบิดซะก่อน ฝากติดตามเพจอุ๋มอิ๋มน้ำจ๊ะน้ำเนยด้วยจ้า แล้วก็อิหยังน่ะ ฝากติดตามรายการอากาศบ้านเฮาแหน่ด้วยจ้า ออกทุกจันทร์ถึงศุกร์ เวลาตี 5:40 จ้า พากันไปเที่ยวไสน้อ บ่ได้ไปเที่ยวไสค่ะ อยู่บ้าน อยู่ทุ่งนาจ้ะ หน้าน้องอุ๋มอิ๋มอยู่ หน้าน้องอุ๋มอิ๋ม เดี๋ยวอีแม่ให้เบิ่งบรรยากาศ อยู่เขื่อนจ้ะ บรรยากาศหน้าน้องอุ๋มอิ๋มดีดี อากาศดีค่ะ อยู่บ้านเฮาบ้านนอกเฮาอากาศดี ข้างล่างก็สิเป็นทุ่งนาเนาะจ้ะ เมื่อกี้นี่ทุ่งนา อันนี้ทุ่งนาบ้านแม่ ช่วงที่แม่เฮ็ดนา น้ำก็ท่วม บ่ค่อยได้เข้าดอกค่ะปีนี้ แซ่บบ่ลูก แซ่บจ้ะ สวัสดีพี่ๆ ทุกคนค่ะ 1,700 น้ำลายแตก 65 สวัสดีค่ะ เป็นตาแซ่บแท้น้อ แซ่บอยู่จ้า เป็นตาไปเที่ยว แซ่บจ้ะ มาเลยค่ะ ผู้ใดว่างก็มาเที่ยวนาน้องอุ๋มอิ๋ม แต่มาแล้วอย่าว่าบ้านนอกเด้อ น้องอุ๋มอิ๋มก็คนบ้านนอกคักๆ นี่ล่ะจ้า จ้า โอ้ เย็นดีค่ะ อยู่นี่บ่ฮ้อนเด้อจ้า ลม จ้า เถียงนาก็มีพัดลมเด้อค่ะ แต่น้องอุ๋มอิ๋มผิวดำ น้องอุ๋มอิ๋มผิวดำเนาะลูกเนาะ เล่นตากแดดกับหมู่ ดำก็บ่ผิดกฎหมายดอกลูก บ่เป็นหยัง เพราะว่าเฮาบ้านนอก จ้า เพราะว่าเฮาบ้านนอก ผิดกฎหมายอิหยังจ้า น้ำลายแตกครับ ขอนั่นแม่จ้า น้ำจ้ะลูก อุ๊ย แซ่บบ่ลูก แซ่บจ้า ตำบักหุ่ง กินได้สุขภาพค่ะ ตำบักหุ่ง สวัสดีค่ะ น้ำลายไหล น้ำลาย เผ็ดนิดนึงค่ะ แม่จ้า 2,000 สวัสดีค่ะพี่ๆ ลูก สวัสดีจ้า สวัสดีจ้า น้องอิ๋มจ้า แซ่บบ่ลูก แซ่บจ้า แซ่บคักด้วยจ้า พี่ๆ สวัสดีค่ะ มื้ออื่น ประมาณบ่าย 3 มื้ออื่นขายปลาเผาอยู่เด้อค่ะ เดี๋ยวน้องอุ๋มอิ๋มสิถ่ายภาพสดขายปลาเผา เข้ามาเบิ่งนำแหน่เด้อค่ะ มื้ออื่น แม่จ้า น้องอุ๋มอิ๋มกินเผ็ดได้ไหมคะ ได้นิดหน่อยจ้า ได้นิดจ้า อันนี้ฝั่งผู้ใหญ่ อันนี้ฝั่งเด็กน้อยจ้า นี่กวางเฮ็ดให้จ้า คนใดน้องอุ๋ม คนใดน้องอิ๋มเนาะ อันนี้น้องอุ๋ม อันนี้น้องอิ๋มจ้า ผู้ใดเว้ายากกว่ากันเนาะนี่ น้องอุ๋มอิ๋มนี่ ซ้ำกันจ้า แม่นบ่เนาะ แม่นจ้า แม่ว่าส่ำมาแก่เด้อนี่ เว้ายาก สวัสดีค่ะ หิวข้าวเลย แซ่บตัวจ้า แซ่บ มากินนำกันจ้า ตำบักหุ่ง หิวข้าวก็มากินนำกัน ตำบักหุ่งจ้า แซ่บๆ ค่ะ ตำบักหุ่งเฮิม ถ้ามาแล้ว ถ้ามาแล้ว น้องอุ๋มอิ๋มเก็บพอดี ผู้ใดอยากมาก็มาเลยจ้า ทักมาเลยเพจน้องอุ๋มอิ๋ม เนี่ยเพิ่นสิออกมาจากกล้องแหละ จ้า อุ๊ย สวัสดีค่ะ ขอบคุณนะคะ สวัสดีค่ะ ขอบคุณทุกคนที่ติดตามแล้วก็ที่ฮักน้องอุ๋มอิ๋มนะจ้า แม่นจ้า คิดฮอด คิดฮอดจ้า คิดฮอดฟังเพจจ้า บ่เห็นกันหลายมื้อแล้วจ้า ยากนะลูกเนาะ จ้า ยากกับงาน ยากกับงาน ยากกับงานก็ต้องอดทน เข้าใจบ่ลูก เพราะมันเป็นหน้าที่ของเจ้าของ มื้อนั้นแค่ไปถ่ายรูปซื่อๆ ก็ไปไกล จ้า อีแม่บอกว่า คันแต่น้อยๆ ลำบาก สิว่าจังใดลูก เป็นจังใด ใหญ่มากสิสำบาย จ้า อดทนบ่ อดทน ใหญ่มากสิสำบาย จ้า สวัสดีค่ะ อยากกินนำน้องอุ๋มอิ๋มเด้ มากินเลยจ้า นี่จ้าปลาส้ม ปลาส้มทอดแซ่บๆ ค่ะ ตำบักหุ่ง แม่ก็กินน่ะ จ้า น้องอิ๋มมาคุยตำบักหุ่ง สวัสดีค่ะ แซ่บคักเนาะ แซ่บบ่ลูก แซ่บจ้ะ แซ่บ แซ่บจ้ะ อันผู้ใดก็อย่าว่าอันอีแม่พาน้องถ่ายแต่ตำบักหุ่งเลยเด้อจ้า อันเพิ่นกินก็กินแต่ตำบักหุ่งแนวเพิ่นมัก เป็นตาแซ่บแท้เนาะอีหล่า สู้ๆ เด้อลูก สู้ๆ เด้อลูก ที่เขาบอก ขอบคุณจ้า ค่อยๆ เคี้ยวเด้อลูกเด้อ กินหลายๆ จะได้โตไวๆ บ่ใหญ่จักเทื่อ แต่แม่กินแล้วนอนส่ำเก่าอยู่จ้ะ จ้ะ สวัสดีค่ะ แก้แดดแฮงพี่เพิ่นว่า ฮะเหรอ จ้ะ ถามพี่เพิ่นเบิ่ง แก้แดดแฮงพี่เขาบอก ว่าแม่ อีหล่าฮู้จักบ่ลูก แปลว่าหยัง เก่งแท้ลูก นั่น แปลพร้อมเด้อจ้าลูก ท่านอันน้องอุ๋มอิ๋มท่านใดฮู้จักคำว่าแก้แดดแฮงแปลว่าอีหยัง ตาซังคัก เว้าเก่ง ขอบคุณค่ะ แซ่บบ่จ้าน้องอิ๋มลูก แซ่บจ้า แซ่บ แซ่บจ้า เลี้ยงง่ายจริงๆ เลย โอ้ เลี้ยงยากเติบอยู่เลยค่ะ ส่วนสิใหญ่ แต่ พาน้องอุ๋มอิ๋มออกรายการซุปเปอร์เทนด้วยนะคะ อยากดู รักน้องทั้งสอง อ๋อ พาไปแล้วค่ะ เดี๋ยวเหลือแต่สิออกอากาศจ้า เดี๋ยวฝากติดตามนำแหน่เด้อค่ะ แซ่บบ่ลูก ว้าว ว้าว แซ่บคัก แซ่บแน่ไปลูก เอาบ่เอา เขาเพื่อไอ้เบิร์ด แม่ปั้นให้ เฮ้ย เอาลูกอ่ะ มื้อนี้อยู่ทุ่งนาค่ะ อากาศดีจักหน่อยจ้ะ คิดฮอดน้องอุ๋มอิ๋ม บ่เห็น บ่เห็นโดนแล้ว น้องอุ๋มอิ๋มก็คิดฮอดแฟนเพจคือกันจ้า จ้า รอนะคะ ขอบคุณค่ะ น่ารักมากเลย เว้าม่วนแท้น้อลูก ต้องเว้าม่วนๆค่ะ คันเว้าบ่ม่วน คนก็บ่ฮักเนาะลูกเนาะ คันเป็นเด็กน้อยที่เว้าม่วน ผู้ใหญ่เพิ่นก็ฮัก คันเป็นเด็กที่เว้าบ่ม่วนนี่ ก็บ่มีผู้ใดอยากเว้านำ จำไว้เด้อลูก อร่อย ตำบักหุ่งใส่พริกจักเม็ดลูก ของแม่ใส่หลายเม็ดอยู่ค่ะ ของน้องอุ๋มอิ๋มใส่พริกติดครก อากาศดีค่ะ เป็นตานอนคือหยังนี่ กันจ้า เถียงนา เป็นตานอนเว็นคือหยังนี่ค่ะ เถียงนา นั่นจ้า ลมเย็นเย็นจ้ะ แต่ว่านอนบ่หลับ ลิงน้อยสองตัวนี่ล่ะ กวน สวัสดีค่ะ สวัสดีจ้า คันบ่อันพาเว้าก็บ่ม่วนเนาะจ้าเนาะ คันน้องบ่เว้าก็บ่มีคนติดตาม น้องอุ๋มอิ๋มขายปลาอยู่ตลาดใด น้องกลับสงกรานต์สิแวะไปอุดหนุนถ่ายรูปนำ แชทมาถามกันได้เด้อค่ะ แม่ก็บ่รู้ว่าสิตรงกับมื้อใดเนาะจ้า แม่นจ้า น้องอุ๋มอิ๋มก็สิไปขายของนำจ้า สงกรานต์จ้า จ้า หาขายได้จ้า ถ้าขายเบิดจ้า แซ่บคักเลยจ้า แซ่บแซ่บจ้า มากินนำกันเด้อจ้า แซ่บบ่ลูก แซ่บจ้า น้องกี่ปีแล้วคะลูก นี่แหละกี่ปีแล้วลูก 8 ปีจ้า 8 ปีจ้า เปิดเทอมนี่ขึ้น ป.2 แล้วลูก เตรียมตัวเจอกันโรงเรียนบ้านสะกุดวันที่ 14 เด้อลูก โอเคเลยจ้า เดี๋ยวอันน้องอุ๋มอิ๋มสิได้ขึ้นเวทีอยู่ค่ะ วันที่ 14 เมื่อไหร่แม่ พี่ๆอยู่ในนี่ล่ะลูก วันที่ 14 อ่ะ งานผ้าป่าโรงเรียนเฮาเด้อลูก โอ้ งานผ้าป่าโรงเรียนสงกรานต์ คิดฮอดเด้อ น้ำพอง เริ่มหลายแล้วเนาะจ้า เนี่ย แฟนเพจตะกี้ ซุมื้อนี้แฟนเพจอยู่ประเทศลาวก็มีตัวแม่ จ้า แซ่บบ่อุ๋มอิ๋ม เผ็ดบ่ตำบักหุ่ง แซ่บจ้า เผ็ดนิดนึงจ้า น้องอุ๋มอิ๋มมีน้องบ่จ้าลูก มีจ้า น้องชายจ้า น้องชาย คนหนึ่งจ้า จักปีแล้วลูก 4 ปีจ้า จ้า เออ 4 ขวบจ้า แซ่บจนว่าจานเหี่ยติลูก แม่น้องอุ๋มอิ๋มโชคดีนะจ้า ที่ได้ลูกเป็นคนดีทั้งสอง นี่แม่โชคดีบ่ลูก โชคดี นี่ นี่แม่ ได้ลูกมึนจ้า ได้ลูกมึนติลูก สวัสดีค่ะ 2,172 เนี่ย ก็เลยเข้ามา จ้า ถ้าเพจแม่นี่สามคนหนึ่งจ้า เพจน้องอุ๋มอิ๋ม 2,000 จ้า 2,184 คนแล้วจ้า นาย นาย นายรับโทรศัพท์นะ อากาศดีค่ะ มีฮอดอันเลี้ยงงัวอยู่ทุ่งนาจ้ะ เห็นงัวบ่เนาะ อยู่พู้น อยู่ไกลๆพุ้นค่ะ ทุ่งนาบ้านเฮา ย่างหนึ่ง มันเลี้ยงลูกตาลามันสิขา มันหิวมากลูกว่า ไปเอามีดไป ตัว แต่แพ้พาเกิดจิตา เอามีด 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 เอาลูกตาลดาว ต่างดาวอยู่ไสลูก ต่างดาว มนุษย์ต่างดาว มนุษย์ต่างดาว พะนะ พะนะแปลว่าอีหยังลูก ฮะ พะนะแปลว่าอีหยัง พะนะแปลว่า พะนะแปลว่าอีหยังเนี่ย หมายความว่าฮู้คือกันจ้ะ อยากเห็นน้องชายเด้ น้องมึนจ้ะ มึน มึนจ้ะ ตอนนั้นโดดไก่อู้จนปากแตกจ้ะ ปากแตกหกเจ็ดเทื่อแล้วจ้ะ เสื้อสีใหญ่ติลูก โอ้ย แซ่บหลาย ตำบักหุ่งค่ะ แซ่บอยู่จ้า ขอดูหน้าแม่หน่อย โอ้ย อยากอายจ้า ไหนอีแม่ ตำบักหุ่งกับปิ้ง ปิ้งอีหยังนะลูก ทอด บ่แม่นปิ้งไก่จ้า อัน กับ ทอดปลาส้ม ปลาส้มจ้ะ เดี๋ยวหาทอดปลาส้ม เป็นแบบกระสือ โอ้ย จะบอกว่ามี แซ่บบ่ แซ่บบ่ลูก แซ่บ แซ่บจ้ะ หน้าเบิด สวัสดีค่ะ แล้วใหม่ก็ให้ สวัสดีจ้าน้องอิมจ้า สวัสดีจ้าน้องอิมจ้า น้องชายชื่อว่าอะไรครับ ชื่อหยังลูก น้องอามี่จ้า เด็กชายภูดิต ข้อยุ่นจ้า น่ารักทั้งคู่เลยจ้า ขอบคุณจ้า เอิ้นชื่อไอ้แบมแน่จ้า ไอ้แบมมากินข้าวนำจ้า น่าฮัก ฮู้จักความหลายๆ อย่าเอาเข้ามาแก้แดด บ่เป็นหยังดอกค่ะ บ่ฮู้จักความดอกจ้า มึง มึงจ้า แล้วแต่คนมักบ่มักเนาะค่ะ คนเฮาก็คิดบ่คือกัน ห่าลางคนก็บ่มักน้องอุ๋มอิ๋มก็มี บ่เป็นหยังนะลูกเนาะ จ้า เพชรกินน้ำจ้ะลูก น้ำเบิดไป นาย เจ้าของเอาน้ำให้ลูกนะ น้ำเบิด เอาไป แซ่บ ใส่ ขอบคุณค่ะ ขอบคุณพี่ๆทุกคนนะลูก ขอบคุณจ้าที่ติดตามน้องอุ๋มอิ๋มจ้า แซ่บบ่ลูก แซ่บคักจ้า มากินนำกันแน่จ้า อ่ะ หนูอ่านเอง หนูอ่านได้ลูก พี่ป้า น้า เด้อเนาะ น้ำลายแตกเบิด มากินนำกันจ้า มากินนำกันจ้า คือน้ำลายแตกก็มากินนำกันจ้า เห็นบ่ เวลาอ่านต้องอย่าอ่านไกลนะลูกเด้อ อ่านไกลๆ อุ๋มอิ๋มเด็กดีน่ารักจ้า ขอบคุณจ้า ขอบคุณจ้า อ่านสิคะลูก มีพี่รอเบิ่งอยู่นั่น อยาก น่ารักจังเลย ขอบคุณ อยากได้ทอดปลาส้ม ซื้อได้เลยจ้า ที่ ขายอยู่ไสลูก ขายอยู่ตลาดเคลื่อนจ้า ชื่อว่าร้านนี้หยังลูก ชื่อว่าร้าน เต้นตะวันปลาส้มจ้า แซ่บบ่ร้านนี้ลูก แซ่บแซ่บจ้า สปอนเซอร์รายใหญ่ติลูก แม่นจ้า อ่านอีกสิลูก กินเผื่อแน่เด้อจ้า อ่านไหมลูก จ้า เวลาอ่านฟ้าวอ่านเด้อ เพราะว่า น่ารักมาก ขอบคุณจ้า ได้ ขอบคุณจ้า ก็กินเผ็ดได้นิดเดียว นี่จ้า บ่กินข้าวเป็น กินเบิดสองปั้นแล้วจ้า ตลก อีแม่ปั้นให้สองปั้นแล้ว คิ้วหายไปไสล่ะอีหล่า คิ้วอีหล่าหายไปไสลูก บอกพี่ดู แพ้หยัง แพ้เครื่องสำอางหรือว่าแพ้อากาศนี่ล่ะจ้า หรือว่าแพ้หมา แพ้แมว แพ้สัตว์ หมอว่าจังใดลูก หมอว่าอีหล่าเฮ็ดหยัง เล่นหมาจ้า เล่นหมา เล่นแมว มาสั่นแล้ว หมอบอกว่าอย่าให้เล่น น้องอุ๋มอิ๋มเชื่อบ่ลูก บ่เชื่อจ้า เป็นหยังน้องอุ๋มอิ๋มคือเล่น คุณหมอว่าบ่ให้เล่น มันหงายหลัง อุ๋มอิ๋มอดบ่ได้จ้า อุ๋มอิ๋มก็เป็นโรคผิวหนังนั่นแหละลูก อดบ่ได้ คุณหมอบอกน้องอุ๋มอิ๋ม คุณหมอบอกว่า น้องอุ๋มอิ๋ม ต่อไปนี้อย่าเพิ่งไปจับหมาจับแมวนะลูก น้องอุ๋มอิ๋มก็บอกว่า จ้า บัดมาฮอดบ้าน กอดหมาดม หมาเพิ่นกะงามเนี่ยกะไค น้องอุ๋มเศร้าแล้วจ้า อ่านดูลูก พี่ๆ เขาว่าหยัง น่ารักมากมากตั้งท้องแฝดดู แฝดอยากดู น่ารักมากมากจ้า ขอบคุณจ้า สบายดี น้องอุ๋มอิ๋ม สบายดีจ้า แซ่บบ่ อีหล่ากิน รักดีจ้า แซ่บจ้า สรุปฮู้จักไปคำว่าแก่แดดแปลว่าหยังลูก เอาคือบ่ฮู้จัก โอ้ ตากแดด เด็กแก่แดด แปลว่าหยังลูก เด็กน้อยตากแดด เย้ เย้ อิ๋มชนะ เดี๋ยวลูก แก่แดดแปลว่าเด็กน้อยตากแดด น้องอิ๋มแปลให้แล้วนะคะ แสดงว่าพี่เขาบอกว่าน้องอุ๋มอิ๋มเป็นเด็กน้อย ตากแดด สวัสดีค่ะ 1,000 น่ารักจังเลยสาวน้อย อยากกินตำบักหุ่ง น่ารักเนาะ ขอบคุณจ้า ขอบคุณจ้า แซ่บบ่ลูก แซ่บจ้า แซ่บ แซ่บจ้า แฟนคลับจากประเทศเบลเยียมเด้อจ้า ติดตามมาโดนแล้ว ขอบคุณจ้า อยู่ทางใดล่ะลูก ขอบคุณจ้าลูก อยู่ประเทศไทย อยู่ประเทศอีสาน น้องอิ๋มอยู่ประเทศไทยติลูก ตอนนี้น้องอิ๋มอยู่แถวใดของประเทศไทย อยู่แถวอีสาน อยู่จังหวัดหยังลูก จังหวัดขอนแก่นจ้า แถวขอนแก่นจ้า อยู่ใกล้หม่องใดตอนนี้น้องอิ๋มอยู่ใกล้ไส น้องอิ๋มอยู่ใกล้เขื่อนอุบลรัตน์จ้า เขื่อนอุบลรัตน์ ในเขื่อนจ้า มีพระใหญ่นำจ้า หายไวๆ เด้ออุ๋มอิ๋มจ้า จ้า ขอบคุณจ้า อยู่เขื่อนอุบลรัตน์มีพระใหญ่นำจ้า วิวก็งามงามจ้า ผู้ใดอยากสิมาเที่ยวเขื่อนอุบลรัตน์แม่นจ้า กะเชิญได้เลยเด้อจ้า อากาศดีบ่ลูก อากาศดีดีจ้า เข้าก็ง่าย เข้าก็อยู่เขื่อนบ้านเฮา เวลาเข้าฟรีบ่ลูก ได้เสียค่าบัตรเข้าบ่ลูก บ่จ้า เข้าฟรีเนาะลูกเนาะ เข้าฟรีแล้วจ้า สิมาจักคนก็เข้าฟรีเนาะลูกเนาะ จ้า ถ้าแฟนเพจมาเที่ยวเขื่อนอุบลรัตน์กะอย่าลืมแวะมาหาน้องอุ๋มอิ๋มเลยเด้อจ้า อีหล่า จ้า อีหล่าบ่อยากอายพี่ๆ ติลูก แฟนคลับจากนิวซีแลนด์เด้อน้องอุ๋มอิ๋ม ขอบคุณ ขอบคุณจ้า สวัสดีจ้า แม่ ขอบคุณจ้า ไปออกรายการข่าวทุกเช้า น้องพักที่ไหนคะ บ่ได้พักจ้า เพราะว่า พักแล้วก็กลับบ้านเลยจ้า จ้า พออัดเสร็จก็กลับบ้าน น้องจะอัดไว้ไหมค่ะ ไป อัดเสร็จประมาณ 4 โมง 5 โมง แล้วก็ตีตัว แล้วก็กลับเลยค่ะ อัดรายการไม่ได้ไปทุกวันจ้า น้องอัดไว้แล้วก็เปิดซุมื้อเอาจ้ะ อัดไว้เทื่อละเจ็ดเทปจ้ะ จ้า อ่านแม่ลูก พี่เขาอยากไปพ้อน้องอุ๋มอิ๋มเด้ น้องอุ๋มอิ๋ม ถ้าลางเทื่อน้องอุ๋มอิ๋มก็อยู่เขื่อน ถ้าลางเทื่อน้องอุ๋มอิ๋มก็อยู่บ้านสากุดจ้ะ จ้า ตอนนี้น้องอุ๋มอิ๋มอยู่นา เดี๋ยวอีแม่สิให้พี่ๆ เขาเบิ่งบรรยากาศนาน้องอุ๋มอิ๋ม โอ้ อากาศดีคัก แดด แต่ว่าเพิ่นบ่ฮ้อน น้องอิมอิ่มแล้วจ้า จ้า น้องอิมก็อิ่มจ้า โอ้ ท้องอ้วน ท้องอ้วนแปลว่าอะไรคะ ท้องอ้วนจ้า ติลูก น้องอิม เบิ่งดูพี่ๆ เขาว่าหยัง น่ารัก ฉลาด ขอบคุณจ้า โอ้ เก่ง เก่ง ขอบคุณจ้า สองสาวฝาแฝดน้อยงามหลายจ้า ขอบคุณจ้า แต่ล่างของเด้อจ้า พี่อุ้มมาบอกกับพี่ลูก มานั่งนี่ค่ะ ค่ะ ใกล้สิแล้วแล้ว เอาอ่านดูพี่ๆ ว่าหยังลูก อยากเจอสองสาวน้อยจังเลย มาเลยจ้า ตอนนี้น้องอุ๋งอิ๋งกำลังอยู่เขื่อน หาน้องเทื่อน้องอุ๋งอิ๋งก็อยู่บ้านสากุจ้า อยู่ใกล้กันบ่จ้า ตอนนี้อยู่ภูเวียงจ้า ภูเวียงต้องพุ้นลูก ภูขาดพุ้นลูก ไกลกันจักหน่อยลูก ไกลจักหน่อยจ้า ยายติดตามอยู่เด้อลูก จ้า ขอบคุณจ้า อยู่อำเภอใดน้อ อยู่อำเภอน้ำพองจ้า อำเภอหยังนี่ อำเภอหยังนี่ อำเภอเขื่อนอุบลรัตน์จ้า มีสองอำเภอติลูก จ้า นี่ยังมันสิเป็นคืออีก น่ารัก ขอบคุณจ้า น่ารักเหรอ ตลอด เรารักบ่ ถามพี่ดู ว้าว ม่วน ตลอดเลย ขอบคุณจ้า ไม่พอ เอ้ย น่ารักมากค่ะ ขอบคุณจ้า ขอบคุณมากมากๆ เลยค่ะ ขอบคุณมากมากๆ เลยค่ะ บอกว่า อี หล่าอยู่ ป.ใดแล้วลูก อยู่ ป.1 สิขึ้น ป.2 จ้า ปิดเทอมแล้วจ้า เดี๋ยว พาไปดูไดโนเสาร์ที่เขื่อนหน่อยจ้า มาได้เลยจ้า เขื่อนอุบลรัตน์จ้า บรรยากาศอยู่ทุ่งนาน้องอุ๋งอิ๋งก็ดีดีจ้า แม่ปิดแล้วไป กินข้าวกันยัง กินแล้วจ้า มื้อหั้นจ้า เดี๋ยวจั่งเปิดเบิ่งใหม่เด้อจ้า ผู้ใดมาคันเทื่อรุ่นตะลูก ผู้ใดมาเทื่อรุ่นก็จั่ง เบิ่งย้อนหลังติลูก แม่นจ้า คนสวยสองสาวมาแล้ว อยากให้หน้าแม่ ขอบคุณจ้า อยากให้หน้าแม่จังเลย เพิ่นพิมพ์บ่ถูกลูก อยากดูหน้าแม่จังเลยเจ๊ จ้ะ จ้ะ บ่อยากมาเป็นลูกสะใภ้แม่บ่ น่ารักแท้ เป็นบ่ลูก เป็นลูกสะใภ้แม่แล้วบ่ จ้ะ มึนเด้อจ้า มึนบ่ลูก มึนจ้า เอาอ่านพี่เขาว่าหยัง ฮ้อนบ่จ้า อยู่หั่นน่ะ บ่จ้า อากาศดีดีจ้า วิวงามงามจ้า แม่นจ้า ตอนนี้น้องอุ๋งอิ๋งอยู่ตรงนั้น เป็นตานอนหลับจ้า กินข้าวแล้วนอนเว็นนะลูกเนาะ นอนเว็นจักตื่นเนาะ จ้า จ้า เดี๋ยวอ่านเล่นนำพี่จักคราว เดี๋ยวแม่พานอนเว็น อยู่ ป.1 คืออ่านหนังสือออกได้ คุณครูเรียนมาจ้า คุณครูสอนลูก คุณครูบ่ได้เรียน คุณครูสอนมาจ้า ก็เลยอ่านได้จ้า อ่านหนังสือออกแล้วจ้า น้องอุ๋มสอบได้ที่ 2 จ้า น้องอิ๋มสอบได้ที่ 1 สวยจัง อยากกิน อยากกิน ใจบ่ อยากกินติมบ่ อยากกินติม ไอติม อยากกินอยู่จ้า เฮ้ย ตอนนี้อยากกินไอติมจัง อ่านหนังสือเก่งมาก ขอบคุณจ้า เก่งมากเลยจ้า ขอบคุณจ้า น่ารักจ้า ขอบคุณจ้า โอ้ย ยูเขื่อนอุบลรัตน์ เจ้า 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 หุย มันอยู่เขื่อนอุบลรัตน์คือกัน เอ้ย จ้า น้องแม่มาหาน้องอุ๋งอิ๋งได้เลยจ้า พากันเที่ยวประเทศลาว พากันกินยังเนาะ ว่าแล้วว่าต้องมีกินแล้วจ้า เว้าม่วนแม่สอนมาดี จ้า ขอบคุณจ้า ขอบคุณจ้า น้องอิมอย่าใกล้หน้าจอเลยลูก เสียสายตาได้ลูก อุ้มอุ้ม อันนี้อุ้มจ้า พี่ น่าฮักหลายหลาย ขอบคุณจ้า น่ารักทั้งคู่เลยค่ะ ขอบคุณจ้า น้องน่ารักสวยมากจ้าลูก ขอบคุณจ้า เพิ่นก็ทำท่าย่องซื่อๆนี่ล่ะลูก เข้าใจบ่ น่ารักจ้า น่ารักแท้ลูกสาว อยู่ ป.1 คืออ่านหนังสือ โอ๊ย อ่านอันใหม่นำตะลูก อ่านอันคำถามที่หนูน้องทันได้ตอบไหมลูก อ๋อ สงกรานต์ไปเที่ยวไสจ้า มาเที่ยวอุบลรัตน์จ้า เพราะว่าม่วนม่วนจ้า อุบลรัตน์ บ้านอยู่นี่ก็เที่ยวนี่แหละเนาะลูกเนาะ น่ารักสุดๆ ขอบคุณจ้า เว้าม่วนแท้เนาะ ขอบคุณ ขอบคุณจ้า เป็นตาฮักหลาย ขอบคุณจ้า พูดเก่งเลย ขอบคุณจ้า อุ๋มอิ๋มต่างกันตรงไหนคะ น้องแขวจ้า อิแต่มันก็ขึ้นคือกันแล้วแม่จ้า หน้าก็บ่คือกันปานใดดอกลูก แม่จ้า ดู อ่ะ เทียบให้พี่ๆเขาเบิ่งดู น้องอิ๋มสิสมาแกะ น้องอิ๋มสิหน้าเหลี่ยมๆ เออ หน้าแล้วๆเนาะ อุ้มสิหน้าบานๆ ไม่ใช่ค่ะ หน้ากลมๆ อุ้มสิหน้ากลมๆ หน้าอุ้มสิ อ้าว ก็อ่านพี่เขาถาม อ่านมานำ ตอบพี่เขาไปนำ เจ้าทั้งสองน่าฮักแท้ เจ้าทั้งสองน่าฮักแท้ ขอบคุณจ้า เจ้า หายใจแน่ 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 เข้าใจบ่ลูก เจ้า อ๋อ เพิ่นให้อุ้มอิมหายใจ ใครสวยกว่ากัน น้องอุ้มจ้า น้องอิมจ้า ก็สั่นกะซ้ำกันจ้า ป้าอยู่อำเภอสีชมพู วันจันทร์มาอัดรายการเด้อจ้า ขอนแก่น ผู้ใดพี่ยังลูก ได้ได้ได้ พี่คิดชิน่า ผู้ใดเนาะ ต้องบอก ต้องถามพี่ชื่อเล่นนี่หล่ะจังสิฮู้จัก ชื่อเล่น ชื่อว่าอีหยังจ้า พี่อีหยัง พี่อีหยังจ้า เอา อ่านเลยลูก อ่าน พี่ชิดติน่า คือไผ เอาเว้านี่ เห็นบ่พี่ อาจสิเป็นฝรั่ง ฮักน้องหลายหลายเด้อ ขอบคุณจ้า อีแม่ฮักลูกบ่ลูก เจ้าทั้งสองคุยเก่งแท้ ดีใจนำเนาะ ขอบคุณเจ้า เจ้า ขอบคุณจ้า เจ้า อยากกินปลา อิ่มแล้ว น้องอิม น้องอิมขายปลาอยู่ ทั้งเจียกะ มื้ออื่นตลาดใดลูก บอกพี่ๆเร็ว มื้ออื่นวันหยัง มื้ออื่นวันศุกร์จ้ะ เขื่อนหนองหวาย ตลาดเขื่อนหนองหวายจ้า สิมีเด็กน้อยฝาแฝดเสียงแจ้วแจ้วไปขายปลาเผา เขื่อนหนองหวายค่ะ เป็นคนดีมีมารยาท มีมารยาท ขอบคุณจ้า เอ้ย มารยาท มันแปลว่าอีหยังลูก มารยาท มารยาท เอาอ่าน อ่านลูก พี่เขาถาม โอ้ บ่มีมารยาทเลย บ่ฮู้จักติลูก มีมารยาท มีมารยาทก็คือว่าเป็นคนที่เคียมๆ อย่าสิ คือจั่งอเจ้าเนี่ย จ้ะ บ่แม่นแม่การะเกดเด้ เกศสุดากับ บ่แม่นเกศสุดา อ่านดูพี่เขาว่าหยัง สวัสดี จากมารยาท มารยาท 555 ตาฮักแท้ ขอบคุณจ้า เว้าเก่งขนาดเลยจ้า โอ้ แม่บอกว่าอย่าใกล้จอแม่ลูก น่ารักจังเลยจ้า ขอบคุณจ้า สวัสดีค่ะ ขอบคุณจ้า เฮ้ย ต้องสวัสดีจ้า ทุกวัน อามดีจัง น่ารัก น้องอิมขยับมาใกล้พี่อุ้มมาลูก ขอบคุณจ้า อ่ะ น้องอิมอ่านสิคะ เรียนห้องเดียวกันบ่จ้า จ้า เดียวกันจ้า ร้องเพลงให้ฟังแหน่จ้า มือรุ่นเนาะลูก มือรุ่นจ้า คันเซียน มือรุ่นก็สิบ่มีแนวโชว์เนาะลูกเนาะ มือรุ่นจั่งร้องเนาะ จ้า เดี๋ยวมือรุ่นก็สิบ่ได้มีแนวมาเว้านำพี่ๆ ถ้ากินเนื้อย่าง มือรุ่นจั่งสิร้องจ้า อ่านหนังสือกะเก่ง เว้ากะเก่ง ขอบคุณจ้า ขอบคุณมากๆ เลยจ้า ส่ำมาแกกะเก่ง ขอบคุณจ้า คุณน่ารักมาก เลี้ยงมาเก่งมากทั้งสองคน ขอบคุณค่ะ ขอบคุณค่ะ อีแม่ค่ะ อีแม่ขอบคุณค่ะแท้ รอติดตามผลงานด้วยจ้า เพราะน่ารักทั้งคู่ ขอบคุณจ้า อุ้มบอกตอนแม่ ฮะ อีหยังนี่แม่ ภาษาลาวลูก อ่านให้ฟังแหน่ น่ารักแท้ น่ารักแท้เดแพงแพง เอาจ้ะ จ้า พี่ลาว พี่อยู่ลาวลูก จ้า ขอบคุณเด้อจ้า สวัสดีค่ะน้องอุ๋มอิ๋ม อ่านไหมลูก ขอบคุณจ้า น่าฮัก ขอบคุณจ้า สวัสดี น่าฮักแท้ลูกไผ เอ้า แม่เพิ่นคือว่าสวัสดี อ่านแล้วลูก สวัสดี แม่น ปลาทางที่ เอ้า บ่แม่น สัมมาแจ๋เบิ่งแหน่ที่ สัมมาแจ๋น้อย ตาฮัก ตาแพง นี่ขอบคุณจ้า ยืนให้เบิ่ง ว้าว เก่งแท้อีหล่า ขอบคุณ ยืนกะก้มนำตัวลูก พี่เขาบ่เห็น นี่จ้า สุดไทยจ้า แม่นสุดไทยอยู่ติลูก บ่ฮู้จ้า อยากนั่งคุยนำ จ้า จ้า นั่งคุยนำกัน มีมื้อนี้อีแม่พาไปเล่นไสน้อ มาเล่นเถียงนาจ้า อีแม่ดีๆ ลูก รักเด้อสองแฝด ขอบคุณจ้า อ่านหนังสือจังเลย เออ จัง เอาอ่านหนังสือจังเลย อยู่ ป.ไหนแล้วจ้า อยู่ ป.1 สิขึ้น ป.2 จ้า ผู้สาวน้อยเป็นตาฮักแท้ ขอบคุณจ้า น่ารักมากลูกทั้งสอง ขอบคุณจ้า ท่านเราเล่า ตาฮักครับ ขอบคุณจ้า อ่ะ ฝากพี่ๆ ติดตามผลงานแล้ว เดี๋ยวอีแม่พานอนเล่นแล้ว จ้า ติดตามผลงาน ฝากติดตามเพจอุ๋มอิ๋มนะจ้า นำแหน่เด้อจ้า ฝากติดตาม และก็ฝากติดตามราย